రాత్రి పూట మంచం మీద పడుకున్న తర్వాత విపరీతంగా దగ్గు వస్తుందా? అయితే ఈ వీడియో చూడండి. మనం తీసుకున్న ఆహారం తిన్న తర్వాత కడుపు భాగంలో సుమారుగా 4 గంటలుంటది. ఈ తిన్న ఆహారం మళ్ళీ పైకి రాకుండా చూసుకునే ఒక స్ఫింక్టర్ అంటే ఒక కండరం మనం లోవర్ ఈసోఫేగియల్ స్ఫింక్టర్ అని అంటాం. ఈ స్ఫింక్టర్ అనేది వన్ వే యాక్సెస్ లాగా పనిచేస్తుంది. అంటే పైనుంచి కిందకొచ్చే ఆహారానికి అలౌ చేస్తుంది తప్ప కడుపు భాగంలో ఉన్న ఆహారాన్ని పైకి రానివ్వదు. కొంతమందికి ఈ స్ఫింక్టర్ అనేది బాగా లూజ్ అవ్వటం వల్ల రాత్రిపూట పడుకున్నప్పుడు కడుపులో ఉన్న ఆహారం మరియు యాసిడ్ గొంతు భాగం వరకు వచ్చి విపరీతంగా దగ్గు వచ్చేలాగా చేస్తుంది. ఇట్లాగా ఇబ్బంది పడుతున్న వాళ్ళు 10కి పడుకుంటే 7కి లేదంటే 6కే డిన్నర్ చేసేస్తే అంటే మినిమమ్ 4 అవర్స్ గ్యాప్ మెయింటైన్ చేస్తే ఇట్లాగ దగ్గు తగ్గే అవకాశం ఉంటుంది.